హాయ్ అండి. వెల్కమ్ బ్యాక్ టు శ్రీదేవి గుమ్మడి. ఈరోజు నేను మనందరికీ ఎంతగానో ఉపయోగపడే కొన్ని టిప్స్ చూపించబోతున్నాను. టిప్ 1: కొత్త చీపురిని తెచ్చాక క్లీన్ చేయటం పెద్ద పని కదండి. అయితే చేతులు నొప్పి పుట్టే వరకు దులపకుండా నేను చెప్పే ఈ టిప్ ద్వారా ఈజీగా కొత్త చీపురిని 2 నిమిషాల్లో క్లీన్ చేసుకోవచ్చు. ముందు ఒక న్యూస్ పేపర్ని పరుచుకొని బ్రష్తో ఇలా చీపురిని క్లీన్ చేసుకోవాలి. చూడండి, పొట్టు అంతా ఎలా ఈజీగా ఊడి వస్తుందో. 2 నిమిషాల్లో క్లీన్ అవుతుందండి. క్లీన్ చేశాక ఇంకా ఏమైనా పొట్టు మిగిలితే కనుక ఇలా అర నిమిషం నలుచుకుంటే వచ్చేస్తుంది. చూడండి ఎంత పొట్టు వచ్చిందో. ఈజీగా 2 నిమిషాల్లో క్లీన్ చేయొచ్చండి. ఊడ్చే పని లేకుండా ఈ పేపర్ని ఫోల్డ్ చేసి డస్ట్బిన్లో వేస్తే సరిపోతుంది. మీరు కూడా ఇలా ట్రై చేయండి. టిప్ 2 వచ్చేసి, మన ఇల్లు శుభ్రంగా క్రిమికీటకాలు రాకుండా ఉండాలంటే చిన్న టిప్ చెప్తాను. ఇల్లు తుడిచేటప్పుడు నీళ్ళలో 2 స్పూన్స్ గల్లు ఉప్పు, ఒక మూత లైజాల్ వేసి మంచిగా కలపాలి. ఈ నీళ్ళతో ఇల్లు తుడిస్తే కనుక ఇల్లు నీట్గా ఉండటమే కాకుండా పురుగులు చీమలు లాంటివి కూడా రాకుండా ఉంటాయండి. ఇక టిప్ 3: మనం అన్ని శుభకార్యాలకి తమలపాకులను వాడుతూ ఉంటాం కదండి. అయితే తెచ్చిన తమలపాకులు 3-4 రోజులకే పాడైపోతే మళ్ళీ తెచ్చుకోవాల్సి వస్తుంది కదా. అలా పాడవకుండా ఎక్కువ రోజులు తమలపాకులు నిల్వ ఉండాలంటే ఏమి చేయాలో ఈ టిప్ ద్వారా చూపిస్తాను. మార్కెట్ నుండి తమలపాకులను తేగానే పాడైన ఆకులను తీసేసి నీళ్ళలో ఒక్కో ఆకుని శుభ్రం చేసుకోవాలి. మీకు టైం లేకపోతే కనుక మొత్తం ఒకేసారి నీళ్ళలో వేసి కూడా కడుక్కోవచ్చండి. కడిగాక మీకు వీలైతే మళ్ళీ ఒకసారి ఫ్రెష్ నీళ్ళలో కడుక్కుంటే మురికంతా మంచిగా పోతుంది. ఇప్పుడు తమలపాకుల్ని విడివిడిగా ఏదైనా కాటన్ బట్టపై ఒకవైపు వేసుకోవాలి. మిగిలిన సగం బట్టని ఆకులపైన వేసి నెమ్మదిగా ఇలా చేస్తే ఆకులకి ఉన్నటువంటి తడిని క్లాత్ పీల్చుకుంటుందన్నమాట. ఇప్పుడు ఈ తమలపాకులు తీసి ఒక పేపర్లో వేసి ఇలా ఫోల్డ్ చేసుకోవాలి. తర్వాత వీటిని జిప్లాక్ కవర్లో పెట్టుకోవాలండి. మీ ఇంట్లో జిప్లాక్ కవర్ లేకపోతే కనుక నార్మల్ కవర్లో కూడా పెట్టుకోవచ్చు. ఈ కవర్ని ఫ్రిడ్జ్లో పెట్టుకుంటే 20 రోజుల వరకు తమలపాకులు పాడవకుండా తాజాగా ఉంటాయండి. మీరు కూడా ఇలా ట్రై చేయండి. ఓకే అండి. ఈ వీడియో మీకు నచ్చితే కనుక సబ్స్క్రైబ్ చేసుకోవటం మర్చిపోవద్దండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.